구독과 좋아요는 영상 제작에 큰 힘이 됩니다. 모래는 다양한 문화와 역사 속에서 그 의미가 변할 수 있지만 일반적으로 변화, 무상함, 불안정성, 시간의 흐름 등의 상징을 내포하고 있습니다. 고대 그리스에서는 모래가 시간의 흐름을 나타내는 상징물로 여겨졌고, 이는 모래시계를 통해 시간의 끝없는 흐름을 의미하기도 했습니다. 또한 사막 속 모래는 끝없이 펼쳐진 공간과 함께 고독함, 방황, 그리고 방향을 잃은 상태를 나타낼 수 있습니다. 이렇듯 모래는 그 자체로 특정한 감정상태나 내면의 변화를 상징적으로 나타내는 매개체로 기능할 수 있습니다. 꿈에서 모래가 등장할 때 그 의미는 매우 다채롭고, 꿈을 꾸는 사람의 상황이나 감정상태에 따라 달라질 수 있습니다. 모래와 관련된 꿈을 해석할 때는 꿈에서 모래가 등장한 맥락을 고려해야 합니다. 모래가 등장한 상황이나 꿈의 분위기, 그리고 꿈을 꾼 사람의 감정 등을 종합적으로 분석할 필요가 있습니다. 일반적으로 모래가 등장하는 꿈은 다음과 같은 여러 가지 해석을 가질 수 있습니다. 모래가 흐르는 모습을 꿈꾸었을 때는 자신의 삶에서 중요한 변화가 일어나거나 불안정한 상태에 있다는 의미일 수 있습니다. 특히 모래가 빠르게 흘러가거나 손에서 빠져나가는 꿈은 시간과 기회를 놓치고 있다는 불안감을 나타낼 수 있습니다. 이러한 꿈은 종종 직장에서의 스트레스나 개인적인 삶의 변화를 예고하는 경우가 많습니다. 예를 들어 직장에서 중요한 프로젝트가 시간이 촉박하게 다가오거나 개인적인 목표에 대한 압박을 느낄 때 이러한 꿈을 꿀 수 있습니다. 사막과 같은 광활한 모래밭을 걷는 꿈은 고독, 방황, 또는 정서적 고립을 나타낼 수 있습니다. 이러한 꿈은 자신이 현재 삶에서 방향을 잃거나 주변 사람들과의 소통이 원활하지 않음을 느낄 때 자주 나타납니다. 특히 혼자서 길을 잃은 듯한 느낌을 받는 꿈은 외로움과 불안을 표현하는 꿈일 수 있습니다. 반면 모래밭에서 다른 사람과 함께 있다면 사회적 연결의 부재나 사람들 사이에서 소외감을 느끼고 있을 수 있습니다. 모래가 세밀한 입자들로 이루어져 있듯이 작은 문제가 모여서 큰 문제로 발전할 수 있다는 경고의 의미를 지닌 꿈일 수 있습니다. 일상에서의 사소한 불만이나 갈등이 쌓여 결국 큰 문제가 될 가능성을 나타냅니다. 이는 직장 내 갈등이나 가족 간의 사소한 불화가 점차 커질 수 있음을 시사하는 꿈일 수 있습니다. 모래가 건축 자재나 창작의 재료로 사용되는 꿈은 창의력이나 자원 부족을 의미할 수 있습니다. 예를 들어 모래로 성을 쌓거나 조각을 만드는 꿈은 자신의 능력이나 자원으로 뭔가를 이루고자 하는 욕구를 반영할 수 있습니다. 하지만 이 성이나 조각물이 쉽게 무너지거나 부서지는 경우 이는 자신의 창의적 또는 경제적 자원이 불안정함을 느끼고 있음을 나타냅니다. 모래는 쉽게 흩어지거나 파괴될 수 있는 물질이기도 하지만 또한 바람에 흩어지면서 다시 모여 새로운 형태로 변화할 수 있기도 합니다. 이와 같은 특성은 꿈에서 상실과 회복의 주제를 나타내기도 합니다. 예를 들어 모래가 쏟아져 내리거나 모래에 발이 빠지는 꿈은 자신이 무엇인가를 이뤘다는 느낌을 표현할 수 있습니다. 그러나 모래가 다시 모여 새로운 형태를 이룬다면 이는 상실을 경험한 후에도 결국 회복할 수 있다는 희망을 내포한 꿈이 될 수 있습니다. 모래와 관련된 꿈은 종종 사람에게 중요한 내면의 메시지를 전달하려 합니다. 꿈을 꾸고 난 후에는 그 꿈이 무엇을 의미하는지 자신의 현재 상황과 어떻게 연결되는지를 곰곰이 생각해 보는 것이 중요합니다. 꿈을 통해 자신의 감정이나 상태를 직시하고 필요한 변화를 시작하는 계기로 삼을 수 있습니다. 예를 들어 시간이 부족하거나 불안감을 느끼는 꿈을 꾸었다면 현실에서 더 효율적인 시간 관리나 스트레스 해소 방법을 찾는 것이 도움이 될 수 있습니다. 자세한 사항은 더보기란을 확인하시고 궁금증은 댓글로 문의하시기 바랍니다. 감사합니다. 강변 모래밭에서 여러 물건을 캐내는 꿈 어떤 사업 기반에서 여러 방면으로 자원을 얻거나 권리가 주어짐 강변의 모래밭에서 그릇 금은보화 등을 캐내는 꿈 얻기 용이한 입지 조건이나 어떤 사업 기반에서 인적, 물적 자원을 얻거나 권리를 얻는 사람과 관계된 꿈이다. 강풍으로 모래나 먼지가 흩날리는 꿈 친한 친구가 급사하게 되는 것을 알리는 꿈이다. 작은 돌이 날리는 꿈은 집안에 큰 변고가 일어남을 예시 거북이가 모래밭에서 알을 낳는 꿈 깊은 학문과 진리를 연구하여 새로운 철회를 발견하게 된다. 소비자의 취향에 잘 맞는 인기 상품을 개발하여 시중 백화점이나 시장의 내노와 잘 팔린다. 발명, 발굴, 재물, 돈 등의 기룐이다. 맑은 물이 찰랑거리는 모래밭을 걸어가는 꿈 마음이 날아갈 듯 시원하고 희망찬 서광이 비친다. 재물, 돈, 제수대통 등의 기룐이다. 모래 무덕이나 모래 언덕을 쌓아 올리는 꿈 학문 영구에 깊이 몰두하거나 자기 발전을 위해 많은 서적을 읽게 된다. 모래 사장에 자기의 발자국을 남기는 꿈 어떤 기관에 자기의 경력이나 행적을 남기게 된다. 모래 주머니를 많이 쌓아 놓아둔 꿈 많은 양의 물품을 취급하고 상당한 재물이 들어온다. 상당한 불을 축적한다. 모래 한 주먹을 꽉 쥐고 있으니까 손 밑으로 빠져나가는 꿈 어렵게 모아둔 재산이 힘없이 새어나간다. 여러 곳으로 지출이 많다. 깨우치지 못하는 나라의 민족성과 같이 통일성과 응집력이 부족하다. 모래 한 주먹을 펴고 나타를 자세히 살펴보니 모래알마다 숨소리가 들리는 꿈 희귀한 소재를 놓고 깊이 연구를 하여 새로운 물질을 발명하게 된다. 아이디어, 시험, 발명, 창작, 감정 등이 있다. 모래 한 줌을 꽉 쥐자 손 밑으로 모래가 주르르 빠져나간 꿈 그동안 힘들게 모아두었던 재산이 일시에 빠져나가게 될 짐적. 여러 곳으로 지출을 일이 많아진다. 또한 한 나라의 민족성이 통일성과 응집력이 부족한 때를 암시하기도 모래 한 줌을 쥐자 손 밑으로 주르르 빠져나가는 꿈 힘들게 모았던 재산이 일시에 빠져나가는 등 여러 곳으로 지출을 일이 많아지고 한 나라의 통일성과 응집력이 부족한 때를 암시 모래로 덮인 길을 걸어가는 꿈 여러 가지로 장애와 고난이 닥치고 집안에 말썽 내지 불화가 생기는 등 손실이 발생하게 된다. 모래를 가득 쥐고 산이나 언덕을 오르는 꿈 모래를 가득 쥐고 산이나 언덕을 오르는 꿈은 많은 사람들의 이익을 위하여 자신을 희생하는 어려운 일을 막게 될 것을 의미한다. 그러나 그 성과는 자신에게 돌아오기보다 여러 사람들을 위한 것이다. 모래를 손에 쥐고 있는 꿈 모래를 손에 쥐고 있는 꿈은 모래가 손가락 사이로 빠져나가는 것처럼 재물이 조금씩 빠져나갈 것임을 의미한다. 포기할 것과 추진할 것을 잘 구분해야 할 시기가 아닌지 생각해봐야겠다. 모래를 쥐고 걷는데 모래가 다 새어버리거나 쏟아져 버리는 꿈 병구 또는 사업 등의 고통에서 해방된다. 모래를 짊어지고 걸어가는 꿈 몹시 고달픈 일에 종사하며 짊어진 모래가 다 새어버리면 병구 사업 등의 고통에서 해방된다. 모래 무덕이나 모래 언덕을 쌓아 올린 꿈 학문 연구에 깊이 몰두하거나 자기 발전을 위해서 많은 서적을 읽는다. 모래밭에 꽃이 활짝 피어있는 꿈 어려움을 딛고 일어나 밝은 희망을 맞이하게 된다. 모래밭에 발자국을 남기는 꿈 행적 이력 따위를 어떤 기관에 남기게 된다. 모래밭에 사근빛이 찬란한 꿈 훌륭한 문예작품을 창작하게 된다. 인기 있는 상품을 개발하게 된다. 뜻밖의 행제수로 인하여 가슴이 부풀어진다. 모래밭에 씨앗을 뿌리는 꿈 자신의 분수에 맞지 않는 사업을 시작하여 마음이 항상 불안함. 모래밭에 콘크리트 건축물이 서 있는 꿈 상당한 어려움을 딛고 일어서서 출세한다. 많은 경쟁자를 물리치고 승리한다. 모래밭에서 거북이의 알을 줍는 꿈 뜻밖의 행제를 하여 재수가 대통하게 된다. 재물, 돈, 선물, 물품 등이 있다. 모래밭에서 금덩어리를 줍는 꿈 제조업, 생산업 등에 투자하여 성과를 올리는 등 돈이나 재물, 행제 등을 암시 모래밭에서 금반지를 줍는 꿈 재물과 돈이 생기고 행제수가 있다. 자연의 공간 속에서 사랑의 인연을 맺는다. 모래밭에서 붉은 호박 원석을 줍는 꿈 행제수가 있어 일확천금을 만지게 된다. 뜻밖의 돈이 굴러들어온다. 모래밭에서 빨간 진주알을 줍는 꿈 아름다운 예술작품을 창작하게 된다. 예술작품 전시회에 참석하여 멋진 감상을 하게 된다. 희귀한 문서, 자격증, 학위 상장, 분장 등을 받는다. 뜻밖의 행제수가 있어 재물과 돈이 들어온다. 모래밭에서 예쁜 로비 반지를 줍는 꿈 만남의 장소에서 사랑을 줍는다. 소비자 취향에 잘 맞는 상품을 개발하여 시중에 내놓아 불티나게 팔린다. 재물과 돈이 생기고 하는 일이 희망차게 보인다. 모래밭에서 황금 덩어리를 줍는 꿈 생산업에 투자하여 사업 성과를 올린다. 재물, 행제, 물품 등을 힘 안 들이고 거저 줍는다. 모래사장에 자신의 발자국을 남기는 꿈 어떤 기관에 자신의 경력이나 행적을 남기게 됨. 모래산 중간이 허물어지고 폭포 같은 물이 터져 흐르는 꿈 자신의 분수에 맞지 않은 사업을 시작하여 마음이 불안함. 모래산이 황금빛으로 찬란한 꿈 합격, 취직, 당선 승진, 성공 재물 등을 암시하며 온수가 배통하여 일이 잘 풀림. 모래산이나 사막에서 샘물이 터져 나오는 꿈 모래산이나 사막에서 샘물이 터져 나오는 꿈을 꾸게 되면 모든 난관을 극복하고 시험에 합격하는 등 막혔던 일들이 잘 풀린다. 모래성을 쌓은 꿈 학문 연구에 몰두하거나 자기 발전을 위해 많은 지식과 자료를 얻게 됨. 모래성이나 모래 언덕을 쌓아 올린 꿈 학문 연구에 깊이 몰두하거나 자기 발전을 위해서 많은 지식과 자료를 얻게 될 징초 모래 속을 뚫고 나온 선인장꽃이 활짝 피어있는 꿈 산전수전 끝에 어려움을 딛고 일어나 성공하게 된다. 자수성가한다. 모래시계가 보이는 꿈 사람과 약속을 하고 계획성 있는 일을 한다. 자신의 행위에 대해 깊이 성찰한다. 모래시계를 본 꿈 약속을 하거나 일을 계획성 있게 처리하게 되며 자신의 행위에 대해 깊이 성찰하게 됨. 모래에 관한 꿈 벌판, 모래사장, 모래땅, 모래밭 등은 사업기반의 허약성, 일의 수월함, 수치, 공적의 허약성, 재물, 공로, 벅찬 일거리 등과 관계한 상징물이다. 모래주머니를 다리에 매달고 달리는 꿈 모래주머니를 다리에 매달고 달리는 꿈을 꾸게 되면 나와 아무런 관계가 없는 사람 때문에 꼴탕을 먹거나 구설수에 올라 당황하게 된다. 물이 얕아서 배가 해변의 모래밭에 적막한 채 움직이지 못하는 꿈 구설과 시비등 말썽에 휘말리게 된다. 바다나 모래밭에서 백자 매화문의 꽃병을 발굴하는 꿈 아름다운 문예작품을 창작하여 작품 전시회에 출품하게 된다. 생산, 무역업에 투자하여 상당한 사업성과를 올리고 날로 관창하게 된다. 재물, 돈, 물품이 생기고 뜻밖의 행제를 하여 쾌제를 부른다. 바닷가 모래밭에서 옥을 죽는 꿈 생산, 무역업에 투자하여 사업성을 올리고 상당한 돈을 벌게 된다. 횡재수로 인해 많은 돌을 만지게 된다. 뜻밖의 좋은 일로 쾌하게 빠진다. 바닷가 모래톱에서 진주를 죽는 꿈 횡재수로 많은 돌을 만지거나 끝밖의 좋은 일이 생김 빨간 비키니 수영복을 입고 모래밭을 걸어가는 꿈 불타는 정열 속에 무사람들의 시선을 받으며 유혹을 한다. 입안 가득 모래를 씻는 꿈 자신의 처지가 불리하다거나 자신의 몫이 없어지는 꿈 자동차를 타고 모래 자갈밭을 통과하여 고속도로에 진입하는 꿈 온갖 모진 고생 끝에 어려움을 딛고 일어서서 못다한 일을 최선을 다하여 전진하게 된다. 강력한 추진력, 산전수전, 인내 등이 있다. 조개가 모래 속에서 하나 둘씩 튕겨 나와 조개 더미가 되는 꿈 어떤 물질을 연구 개발하여 신상품을 대량 생산하게 된다. 창조를 한다. 하천강 호수 등지에 모래와 조약돌이 많이 쌓여있는 것을 보는 꿈 재물이 불어나고 가업이 번창하여 부귀해진다.